వచ్చేసాను రా బుల్లుడా నేను మీరు అసలు వీరభద్ర పవర్ టూల్స్ ఈరోజు మన దగ్గరికి పేపర్ మిషన్ డీసీకే కంపెనీ 600 మోడల్ మిషన్ కస్టమర్ తీసుకొచ్చారండి. కస్టమర్ మన వీడియోలు చూసి కస్టమర్ షాప్కి రావడం జరిగిందండి. సో ఈ మిషన్ తో కంప్లైంట్ ఏంటంటే మోటార్ మొత్తం చాలా హీట్ ఎక్కిపోతుందని చెప్పారు. సో మనం మిషన్ మొత్తం ఓపెన్ చేసి చూడగానే ప్లాస్టిక్ గాడి మొత్తం పోయిందండి. ఆ గాడి ఓపెన్ చేసి మనం కొత్త గాడి చూపించి కస్టమర్కి కొత్త గాడి వేసి మిషన్ రన్ చేసాము. చాలా హ్యాపీ ఫీల్ అయ్యారు కస్టమర్. సో ఇదే కాకుండా మన దగ్గర ఆల్ పేపర్ మెషిన్స్, కటింగ్ మెషిన్స్ అవైలబుల్గా ఉంటే రిపేర్ కూడా చేయబడతాం. మన షాప్ అడ్రస్ వచ్చి విజయనగరం జిల్లా రాజా మండలం సంపల్ భవనం ఆపోజిట్ తిరుమల కాంప్లెక్స్. ప్లీజ్